ပါဒနာလုံးနှစ်2526ခုနှစ်ပေါကောင်လာပြီကျော်6ရက်2026ခုနှစ်ဩဂုတ်လ16ရက်မန္တလေးတိုင်းဒေသလီပြုံးလင်ခရိုင်ပြုံးလင်မြို့နယ်အနိစခံရတနာရမနွယ်နှင်းကျောင်းတိုက်ရတနာဗိမာန်တော်ကြီးအတွင်ဆင်းကျင်းပပြုလုပ်အပ်သည့်ဝိဟာရဘာဟာကျောင်းလုပ်ပူဇာအကျိုးဓမ္မတပင်အခမ်းအနား၌မန္တလေးမြို့ရှမ်းပွဲရဒေါက်တာဦးချင်းမောင်မျက်စိအထူးကုဆရာဝန်ကြီးအားရည်စူး၍ဒေါက်တာမြင့်မြင့်မေဆေယောကအထူးကုဆရာဝန်ကြီးနှင့်သာသမီများဖြစ်ကြသောဥမင်းမင်းထွတ်ဒေါက်တာမိမိခင်ဒေါက်တာမောင်မောင်နိုင်ဒေါက်ခမာထွန်းဒေါက်တာနိုင်ထွန်းဦးဒေါက်တာဝင်းဝင်းမီမိသားစုတို့၏အမတ္တဒါနဓမ္မဒါနဖြစ်ဖြင့်ဟောကြားအပ်တော်မြတ်ဗုဒ္ဓ၏ဘဂဝါဘုန်းတော်အကြောင်းတရားဒေသနာတော်ဒီနေ့ညတစ်ပါးသဖြင့်ခန္ဓာကိုယ်ရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဗျာ၏မဟာကရုဏာကိုယ်ကိုအာယုံပြုဂါတိကျူးဖွဲ့ဆိုအပ်တော်ဝန္ဒနာပနာမအာတိတကထာကိုရွတ်စွပူဇော်ခြင်းဖြင့်စတင်ရရအောင်ယောကပ္ပဂောတိဟိပိယပမေယံကာလံကရွန်တော်တိဒုက္ကရာဏိခေရံကတောလောကဟိတာယာနာထောနမောမာကာရုဏိကတတ္တာယောနာထောဝိနိယညာစွာတတ္တဝါဤချမ်းသာစီပါလိုလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမြညာခြင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပကောတိဟိပိဂရေကဘာအေအတွက်တင်ချတို့ဖြင့်တော်လဲအဘယ်မယံဤအတွက်တိုင်းတာဖော်ပြခြင်းငါမစွာနိုင်ပါသောကာလလေးအတင်ချေသိနေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယသတ္တလောကဤအကျိုးစီးပွားလောကအတိဒုက္ခရာဏိဥ္စာအသက်ခြင်းလည်းအင်္ဂါမိတ္တကြီးမှသမိတာနှင့်တထာဇနိဆွန်ရင်းဤဟုစေတိထဝေငါသည်အစုအလုံးခဲ့ရင်တော်အမှုတော်ကိုကရွန်တော်ဘုရားဖြစ်ရန်ဤတန်ကြိုးကုတ်အထုတော်မူရသည်ဖြစ်၍ခေရံလက်ချင်းမျက်လုံးအသက်ဆုံးလျက်နှလုံးစိတ်ဝံကိုရောဤပင်မခြင်းတို့ကတောဘဝတဏ္ဍံချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလိမ့်မည်မဟာကရုဏိကတ္တတ္တဝါများယင်ဝေတာကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတသနာထသောဝိနည်းများစွာတတဝါဤချမ်းသာစီးပွားလိုလားတောင်းတကုန်ပေါင်းခါသဖြင့်နာထအမိညာထိုးရှင်တော်မြတ်ဖရာအားနမောယုသေပြောင်းပြောင်းမံကိုလျော၍ကရောယုကျိုးရှိခိုးခြင်းသည်အတုဘဝတုဆင်းစစ်မသွေဖြစ်ပါစေတည်းမြတ်ဗုဒ္ဓဤဘဂဝါခုံတော်ဘုရားဝဒဝင်သူတော်ရှင်များကျဉ်ညိုလေးစားအထာကိုဝေရာဖြစ်တဲ့သစ္စာဘုရားမှာဂုံကြီးတွေမြောင်များစွာရှိတဲ့ထင်ကျမ်းဂန်ထဲမှာအများဆုံးဖော်ပြတဲ့ဂုံတော်ကတော့ကိုပါအရဟံစတဲ့ဂုဏ်တော်တွေကိုကျမ်းဂန်ထဲမှာနေရာအနှံ့အပြားအချိန်ချင်းဖော်ပြထားဆိုလိုတာကဘုရားမှန်သမျှဟာဒီလိုရည်ချင်းနေရှိရမယ်လို့ဆိုလိုတာဂေါတမဗုဒ္ဓတဆူတဲ့တင်ဒီရည်ချင်းရှိတာမဟုတ်ဘူးတကယ်ကတော့ရည်ချင်းဆိုတာဟာပုဂ္ဂိုလ်နဲ့တွဲဆက်ထားတဲ့ဒီပုဂ္ဂိုလ်နဲ့တွဲဆက်ပြီးတော့မှတ်သားရတဲ့အရင်ချင်းမျိုးပဲ
เออปกุสุราดิยะยาสวาสิโดนิเวสิจิชินสิเดปกุเนยิชินมิสิเดปกุสุราไม่ดูนิจามุปปะแต่เจ้าผู้ผู้อิรุเดรุโกเวนิจาระยาบุราเยคงยีริยิชินิสุราลิซาลาวเดยิชินพิมากุเวเดปกุริผู้กุเวยาจูนัมตอกามายิชินสุราอารมณ์ที่จาระได้ตัวเนี่ยดูไม่ดูนิจามุ ยศวิญญาณดียิ่งชนิดยาละนะฮะอันเลวร์กูเนี่ยยาละนะมาบุอารมณ์ดีเลยได้ดีจริงๆเนี่ยกบาลเด้งกาลับบาลูปารมีเสวะพยานตรงเสสาเร่พระราชเจ้าเดียร์เร็วสันสันจะมันจริงจังจูโกอัตโขเคลุในป่าเนี่ยดอกเบี้ยลมยาวุกบาลเนี่ยเฉยวิโรปยาวแต่เราจะเอาเนื้อเจ้ามาพยานจะสูบเสด็จสุราจินัสยาไม่ได้มาเก่าเนาะ ช่องพยายามจะลุ่มยากหน่อยมั้งเนื้อบุษงลูกก็มาช่องพยายามที่ยายบอกละมั้งแต่แกก็จูซ่าอัตโนมัติดูยี่ชิ้นนี้ยากเลยสุดาตัวภาวะจ้าก็ได้เข้ามาเลยเว้ยลูดารีเดี๋ยวนี้ดูยี่ชิ้นนี้กว่าช้าเลยสุดาจูซ่าอัตโนมัติบอกมาไม่อาเป็นดีสิเลยจ้าเป็นว่ายี่ชิ้นเขาเนี่ยบอกมาจูซ่าอัตโนมัติบอกมาดียี่ชิ้นนี้ตัวเด็กสิบปอนด์ละครับ เออมาดูเด็กเป็นมาดูสาวเป็นเนี่ยยากอะไรสุดเลยยี่ชิ้นนี่คือว่ามันก็เนี่ยยี่ชิ้นเช่นนั้นกูไม่ใช่หรอเนาะก็เด็กเข้ามาเรายี่ชิ้นนี่คือบ้านเนี่ยตั้งมันนี่เราสรุปสิตัวเราไม่ยากสาธิตไปเกิดเนี่ยตั้งมาจากสาธิตไปเกิดก็เด็กเราอยู่ยี่ชิ้นมาหอบผู้บ่เด็กเอายี่ชิ้นสิบีสุดเลยปกุฮะที่สาธิตไปเกิดเนี่ยพอบยาลูยากไหนนะมาหอบผู้บ่พอบยาเลยยี่ชิ้นฮะ แล้วมันเนี่ยพอบยาเลยยี่ชิ้นฮะแต่แกยี่ชิ้นเสร็จมันไม่ใช่ไหนเนาะไม่ใช่ไหนแต่เจ้ามรุยาบูรายยี่ชิ้นสุดาฮะแต่แกก็เลี้ยงบีร์จูซาอัตโนมีบารมีริพิกันดูยาเลยยี่ชิ้นพิลุพยาสุดเลยปกุเยที่ยี่ชิ้นเนี่ยจินนับพยามันจะมาเก่าเลยพยาพิพูสุดาดีลุลงมาพยาพิเดสุดา โลกามะไม่ได้มาจินตนาการเออยี่ชิ้นที่เราอยู่ยี่ชิ้นพี่ละอ๋อรู้จักสักอย่างเดียวสุราเลยแล้วสิ่งนี้ดีจะพบยาธรรมที่นี่ด้วยจ้ะช่องพี่ละเราไม่รู้สุราไม่ได้มาเที่ยวช้าแต่เจ้าพอยิ่งรู้พระราชดำเนินเรามาอย่าบูรายที่ยานอจีโคนอจีกู โยจีอาตาโกเวลิซาจาเดบุรบดาเวนตุโรสินีมันดีมันเช่นแต่บุรายยี่ชิ้นเนี่ยที่ยี่ชิ้นเนี่ยอารมณ์ที่จะได้อิทธิวิโดปกวาอรหันตมะตมุโดวิชาสรณะตมะโนตุเกโดโลกาวิจุโนตุโรปุริตาตมะตาลุทิตัทธาเดวะมโนตานะบุรโอปกวาลุโกคุ เอเดชูสาวีมาโรเซกุลุบโยราเลชิเซกุลุบโยเรกามาโนดรอเนปุริดาดมาตาเรทีบุคเวยูบีโรพบยาลับเช่นเด็กแก่ยารอเอริเควชาเจ้าแต่พอยูโรเยโอ้อเมียนบอลีโอปินิยามบอกูอเมียนเนปยอมเอสุนโนดรอเนปุริดาดมาตาเรทีฮะมาเควเดมูลุเบใส่เทมามามีมาถ่านไปเป็นเรื่องส่ว อนุตรรกุริดาธรรมดาเรทีเนี่ยปัตตเตตตุดันนิสิเอริตุดันนี่มาอนุตรรกุคงตะคุปุริดาธรรมดาเรทีโอคงตะคุลุที่ลูกแควบีเปียร์รำมหัพุเอเกวีปุริดาธรรมดาเรทีเด่นคงลูกเปียร์บีอนุตรรกุคงตะคุลุยูเมสุโรชิยิสมัตปุริดาธรรมดาเรทีสุระสมัตไทยตุโกสมัตทัตเตสุระที่อธิเวลาพยา อนุตรรมาปาลุสิเออนุตรรมปุริดาธรรมดาเรทีลุบีบีสงสงสุไลเนาะสมัยใดเด็กปุกุริโอสมัยเรนียมาตุเรตานนเนปุกุมิสิกุอ๋อมีอาสมปุกุลุสุเรทีเป็นยาลุบที่ข้อจะเจ้าเนี่ยตามันปุกุริเอข้อจะเจ้าดอมหัพุอัจฉริยะยิ่งตั้งเกิดชิมาบุรุษวัตถุเรนข้อบีโอคงโนเสวาสุบีโอเปียวเกิดสิเดปอเนาะไปเลยเวสุสุ
Shimaguru Goda de Pobiro Swan Ashida Barosi, Pitika Tomonga, Balido Riha. This of Yakur and Hogere, Tidanaroa, Pobiro Swan Ashida. We follow me, so yes, of ya, hojare, diaroga, puviro, kaimare, little bio. Yes, of ya, kedi togama, hojare, come. A no drobuli that about that you to pound a piatar, a little dam. And a young look, quetchavi, piora, daniavi, pionai, no leve. The no drone buri that about that he pombi, kono, govalo, piora, ha, puviro, oh, pitigatone. Pobiro Kainirelu, so nice, Shibo. And though the only Tegrasiaji of Alu Quebio are at Oslo. 2 years ago, go each in the coup, did that Tolo Biro. Chinu Lisa Lupio Rapsi Dredge, Tegrasiaole, Pitin Zia, Mashibaho. Chinu Lisa Mu, Jambu Biro, Pure Lu, Solo Yapo. Gavi, it be Dobagoa, so let. ยัสสะพะยาเยคุณโณริโหบรมนาวินตุรสินเนี่ยงงๆเล็กๆอ่ะออเรทรัดิชั่นนี่เนี่ยมีบาริกะนึกได้ฉะไปเลยยาชินี่จ้าผิดเปาะอะเดิเวไม่ตีตองมาเวอิติปิโตโรยุตตะนี่จ้าเปาะเนาะไอ้นี่มาตติทายะเมหาฤทธิ์คือว่าบารอซออิติปิโตปะกวาสรุปแล้วปะกวาสรุปสกะลงตะคุนอกซ้อมมา ဘုဒ္ဓဘဂဝါဆိုပြီးဘဂဝါတခုဘဂဝါနှစ်ခုပါတာတတိထားအဲ့ဒီနှစ်ခုကဘယ်လိုကွဲပြားခြားနာချက်ရှိတယ်လို့ဆိုလို့ရှိရင်အစမှာပါတယ်ဣတိပိသောဘဂဝါဆိုတဲ့ဟာကမြတ်စွာဘုရားဆိုတဲ့ပုဂ္ဂိုလ်ကိုယဉ်ညွန့်ပြီးတော့ပြောတဲ့စကားဖြစ်လို့နော်အမိနာမအနေနဲ့ပုဂ္ဂိုလ်ကိုပြောတာဖြစ်သောကြောင့်နာမဝါစကလို့ဆိုတာအမိအနေနဲ့ပြောလိုက်တာအရေးချင်းကိုပြောတာမဟုတ်ဘူး တော့ဘဂဝါထုံမြတ်စွာဘုရားဒီဆိုတာအရေးချင်းကိုပြောတာမဟုတ်ဘူးမြတ်စွာဘုရားရဲ့ဒီခုံနဲ့ဆက်နွယ်နေတဲ့အမိနာမကိုဖော်ထုတ်ပြောဆိုခြင်းသာဖြစ်တယ်ပေါ့ဒီဘဂဝါဆိုတဲ့စကားလုံးကကနေ့အိန္ဒိယနိုင်ငံကဒီထေရဝါဒကျမ်းထဲပုဂ္ဂိုလ်တွေတောင်မှပဲဒီစကားလုံးကိုတခါလေသုံးထံတွေ့ရတယ်နော်ဒီဥပနိရှဒ်တို့ဘာလို့ကျမ်းတွေမှာခုရေးထားတဲ့ရေးတဲ့ အလုံးသိလိုက်မယ်အမေရိကန်နိုင်ငံမှာဒီစာအုပ်တွေထုတ်ဝေလို့ဘုန်းကြီးတို့တောင်စာအုပ်တို့အရင်တော့ဟိုဖတ်ရှုဖို့လေပေါ့အဲ့ဒီမှာဥပနိရှဒ်ဆိုတဲ့နာမည်နဲ့ရေးတယ်မှာရှရိမတ်ဘဂဝါန်ဆိုတဲ့စာရေးဆရာနာမည်ကသူကဘဂဝါန်ဆိုတဲ့နာမည်ကိုတုံးထားတယ်သူနော်အဲ့ဒီလိုဘဂဝါန်ဆိုတာသူတို့စီမှာတော့ လေးစားရတဲ့ပုဂ္ဂိုလ်တွေနာမည်ကြီးတဲ့ပုဂ္ဂိုလ်တွေကိုတုံးလို့ရှိတဲ့စကားလုံးတစ်ခုလို့ယူဆရမှာဖြစ်တယ်အဲ့တော့ဒီနေရာမှာဣတိပိသောဘဂဝါသောဘဂဝါဆိုတာမြတ်စွာဘုရားရဲ့အမိနာမတော့ပုဂ္ဂိုလ်ကိုယဉ်ညွန့်ပြီးတော့ပြောတဲ့စကားလုံးလို့ဒီလိုမှတ်ရဗုဒ္ဓဘဂဝါဆိုတဲ့နောက်ဆုံးဘဂဝါကြတော့အရေးချင်းကိုဖော်ပြတာအဲ့ဒါကြတယ်ဒါကြောင့်မို့ဘဂဝါဘဂဝါလို့နှစ်
dilo solo apa no, luye tadi ye dilo kue biar dulu we, pogo ye kong ye, ada lu kue biar dulu, di ni ama pegawa ga, ya sabiya sura pogo jinjung biro, nauda ka pegawa lo, yi cengu biu pobian he lo, dilo kue chat nama biro, mata cha, ada di ni biu ma, ya bula ye pegawa, kong no lu suri ma. Buddha Bhagawa lu sunda thare Bhagawa kono ye chang biyo biya phapshit po, no? Eri Bhagawa ne pate biro, di se ke long li phipo la bongo, di beri miu miyayi ve phuen su thare. Tuto di ni ro, ero no miyayi phuen thare e dai, gong loma biyo bane, ye ji de, di dhagarama di gata phuen ne, phuen ke le lao pe, phuen yi ro, mata na yu cha bo po. Babilu lese, yoso biaye yi chene ya, pelu yi chene le, arahan suraka pelu yi chene, namadamu roha pelu yi chene sura, puravada wendu rozele ya, titen tirete po, lene tabi ro, dija, puranudri bawana, pwamya atobi sura kama, di yi chene uve ayo juja ara, eri yi chene u, lili nene nale biro, di yi chene u,
ติชิตบ่ป้อมมาตาเลยพุทธะนุตติคงโนเยสวนอาริหะปูภิรมีมาล่ะนี่ถ้าจังบ่พุทธะนุตติสรแล้วสอบยาหาที่อีเช่นนี่เนี่ยตะเกยสิริด้วยจังกรรมฐานภาวนาอันนี้เนี่ยอายุปลุกอยู่ตะเกยอีเช่นไม่สิได้ปกปู่เดียวเยอีเช่นลุจันทาได้อีเช่นตะคู่ก็ตั้วพี่รออายุปลุกมั้ยส่วนจุบผิดทุ่มบ่ไม่สิน่ะ တကယ်အယီချင်းရှိတဲ့ပုဂ္ဂိုလ်တကယ်အယီချင်းရှိတယ်ဆိုမှလွဲမှားမှုမရှိဘဲနဲ့အကျိုးဆိုတာဖြစ်ထွန်းလာတယ်ပေါ့ဒါကြောင့်မြတ်စွာဘုရားဟာဒီအယီချင်းတွေရှိတယ်ဆိုတာသိရှိတာတကယ်လဲစိတ်မှန်တဲ့အယီချင်းရှိတာဖြစ်တော့ကြောင့်ရပ်ဖို့ရရဲ့အယီချင်းတွေကိုခုံရီတွေကိုအာယုံပြုတ်ပြီးတော့မိမိရဲ့စိတ်နှလုံးဟာတည်ငြိမ်စွာထားနိုင်မယ်ဆိုလို့ရှိရင်ကြီးမားတဲ့ကုသိုလ်တရားဖြစ်ပ
ตะคุชิเจอเจนตะคุชิตะคุก็บาด้วยแลเลยဆိုလို့ရှင်စိတ်จีนุမှုด้วยတော့ကဟာလူတွေမှာစိတ်จีนุနေပြီဆိုလို့ရှင်ထိုจีนุတဲ့စိတ်ကိုဒီအာဟိုအဲအာတရနေနဲ့အတုံးပြုပြီးတော့အတိညာဖွင့်ပြအောင်လုပ်လို့ရစိတ်ညစ်နေတဲ့ပုဂ္ဂိုလ်တွေအောင်ဘယ်လိုလုပ်မှာအတိညာဖြစ်နိုင်မှုလေ အဲ့တော့မြတ်စွာဘုရားရဲ့ဂုံကိုအာယုံပြုလိုက်လို့စိတ်တွေဟာကြည်နူးလာတယ်ဆိုရင်သူ့ရဲ့ခေါင်းထဲမှာလည်းအကြံကောင်းဉာဏ်ကောင်းတွေဖြစ်ပေါ်လာနိုင်တယ်။ဒါကြောင့်မို့မြတ်စွာဘုရားရဲ့ဂုံကိုအာယုံပြုခြင်းအပြင်စိတ်ရဲ့ကြည်နူးမှုတွေကိုရရှိနိုင်တယ်။ကြည်နူးမှုရရှိလာတဲ့စိတ်ကလေးကိုအသုံးချလိုက်လို့ရှိရင်အဲ့ဒီထဲမှာတမာတိစွမ်းအားတွေပညာစွမ်းအားတွေပြိုးပြီးတော့ပေါင်းထည့်လို
Pajikacha dachako Shiro me solution Pajikacha yime Kaja jitaku Pajiyo yime kaja jitaku Stansen ne wo lo re Nyipi ne lo shi no Siche re kama Lapam uchima maho Yaswabhyaya kong Yi chini u Bwamiya ato chini Boku ye Seiko lewe Shiuza Yaswabhyaya kong nori u Ayumbyu biro Tanshin senje mu sura liya ลูกอัดแล้วตะเนี้ยอาภิญเปียวมั้ยส่วนยัสสะพะยาคงโดเนี่ยเสจ่อตันเสร็จไล่ลูกตันเสร็จตัวได้ลูกเยดิตมะรีซ้อนอาริปัญญาซ้อนอาริหาแท้ๆลาดิด้วยจังวิปัสสนาจิตสินตะคู่จิ้นไล่เลยเลยกูอ่อมเย็นป่อยอกตัวနိုင်เลยลูกที่รู้สึกเป้อัจฉะเป้ဖြစ်လုံးเสียလုံးကန်ရှိတယ်ဘုရားကုံကိုအာယုံပြုတ်လိုက်မယ်ပြုတ်ပြီးတော့စိတ်တက်တယ်အာရီတက်လာပြီဆိုတော့မှာကိုလုံးเสียကိုဆက်လုံးမယ်ဆိုရင်ကျင်နူးเสียကောင်းမှ
ตัวอดีตเนี่ยนี่ปุ่นเดียวเดี๋ยวลูกตัวเปลี่ยวจ้าชีราหูจ้ามูเออตัวยาเดอดีตเนี่ยแสดงว่าพาเราสู่ฟิโตมองดูอดีตเนี่ยนี่แบบว่าเอ็งยังอยู่ไหนล่ะแล้วก็มาเป็นยังไงส่งจ้ามาจ้าเช่นส่งเช่นนี่เลยแล้วก็ลูกตาเรียจ้ามูยีรับเช่นนี้เอริฮะด้วยกันเราอดีตเนี่ยเยลูมาบุบบ่ซีชวนอะไรกูเป็น ดิลูกยืนยันเนี่ยดูยันชุดถ้าเราไม่เอาไหนเนาะยันชุดถ้าเราไม่เอาเนี่ยช่วยยักษ์ลีต้องไปมาลงมาปูวิโรหูยันชวนเนี่ยลูกเชียร์ได้ปะเนาะเออเราอากุลูเดียร์มาอารุธาจารอยักษ์ลีตอนต้องมีด้วยเนาะเดียร์มาเนี่ยวีต้องมาไปตีจ้าเลยมันก็เนี่ยมีนักคู่ยาบุสมุชนะกูแต่จะมุแล้วสาวยาโกนูปัตโตเนี่ยอาพีลูรีเอดีเนี่ยชวนลันเตจวัลลันเนี่ย ถ้าใครยืนเจตคูดูที่รูปย้อนแล้วนักคู่ว่าเราชวนลันเตจวัลลาบีเรนเอามาที่ว่ากงยูนามว่ากงยูรีเสบิโลโลยาเนี่ยแล้วนักคู่ว่าเราบารอสิวิปัตนาอัตโตพุตเวหิปัตนาญาณเจตตามุตเวเนี่ยแล้วสัพยาคงโนวัตถุปิยะเมตุที่เราสวยบาปิโลโลสโลยศวิยาคงยิ่งกูอารมณ์ยุไลจันเนตราสวาอาริยะเตลลาตราสวาอาเน นิมิอาสวาเปอะไรวิริยารู้ตัดดีรู้ตมารีรู้เพียงยารู้สุราทารีเล่ทำเนียบีรู้ลาเรดเออโรยศวิยาคงโออายุยืนเช่นอาเช่นเสียจงไรเดอดีเนี่ยเนี่ยชุมาไรเดวิปัตนาญาห์ปูบิโอสูสูชาชาเทเทเนียมีอาอมีมีเช่นไรเนี่ยรู้สุรา
ဒါကြောင့်မို့စာပေကျမ်းကမှာပြောထားတယ်ဘုရားနုဒတိပွားပါးနာပွားရဟာရည်ရွယ်ချက်နှစ်ခုရှိတယ်တစ်ခုကတော့စိတ်ကြည်နူးဝမ်းသာမှုနော်စိတ်ဓာတ်ရှင်လမ်းမှုအတွက်ပွားများအထောက်အမဲနောက်တစ်ခုကတော့ဝိပဿနာရှင်းတန်ဖွင့်ဖြိုးဖို့အတွက်ဘုရားနုဒတိကိုပွားများအထောက်အမဲဒီနှစ်ခုမှတ်သားထားကြပါနော်အဲ့တော့အခုလို့ ဘယ်အတွက်ပဲယေရှုဘုရားနဲ့တူပွားများအထုတ်ခြင်းအဖြစ်စွမ်းအားတွေတက်လာတယ်စွမ်းအားတွေတက်လာအဲ့တော့မြတ်စွာဘုရားရဲ့ဒီဣတိပိသောဘဂဝါဆိုတဲ့ခေါင်းတော်၉ပါးမှာပါတယ်နောက်ဆုံးဘုတော်ဘဂဝါဘဂဝါရဲ့အရေးချင်းစာပေကျမ်းကနေမှာဘယ်လိုဖော်ပြတော့ဆိုတာတမန်အားဖြင့်သောဘဂဝါ ဣတိပိသောဘဂဝါမှာပထမဘဂဝါရဲ့အဓိပ္ပာယ်ခုနကပြောခဲ့တဲ့အတိုင်းပဲပုဂ္ဂိုလ်ရည်ညွှန်းတယ်ဒါကြောင့်မို့ထက္ကရာဆရာတွေကဘယ်လိုဖွင့်လို့ဆိုဘဂဝါတိဂရုတဲ့ဘဂဝါဆိုတာဂရုအဲခုခေတ်စကားလုံးနဲ့ကြတော့ဂရုလို့လည်းရှိတယ်ဂုရုလို့လည်းရှိတယ်အဲ့တော့ခုခေတ်တွင်းနေတဲ့စကားလုံးကအင်္ဂလိပ်ဗိဒံထဲမှာတောင်ဂုရုလို့ပါသွားပြီနော်နောက် modern english ဒီမှာဆိုလို့ရှိရင်ဂုရုဆိုတဲ့အိန္ဒိယစကားလုံးကိုအင်္ဂလိပ်ဗိဒံထဲမှာထည့်သွင်းထားပြီပေါ့။ဒီတကယ်ဆရာကြီးပေါ့။တက္ကရာဆရာတွေကဘဂဝါဆိုတာဘာကိုပြောတာလဲ။ဘဂဝါတိဂုရု။ဘဂဝါဆိုတာလောကလူသားတွေအားလုံးကလေးဆရာတဲ့တကယ်လေးအလေးပြုအပ်တဲ့ဆရာပဲလို့ဒီတဲ့ပဲဖွင့်ဆိုတယ်။ ဂရုဟိလောကေဘဂဝါတိကိုစံတိလောကလူတွေရဲ့အတုံးနှုံးမှာတကယ်အလေးပြုအပ်တဲ့ပုဂ္ဂိုလ်ကဂုရုအိန္ဒိယနိုင်ငံမှာဆိုရင်ဂုရုကြီးနဲ့ခေါ်ကြတယ်လေလေးစားရတဲ့ပုဂ္ဂိုလ်ဂုရုကြီးလို့ခေါ်ကြီးကဗမာကြီးတော့မဟုတ်ဘူးအိန္ဒိယကြီးဆိုတာကြီးအိုင်နဲ့ရေးတဲ့ကြီးနော်တိုးတော့ဗမာတွေကတော့ဂုရုကြီးဆရာတော်ကြီးလို့ဆိုတဲ့ကြီးကဗမာကတော့ကာကြီးရရင် ကြီးလုံးကြီးတင်ဆန်ကကြီးတဲ့အကြီးဖြစ်နေတယ်နော်အဲ့တော့အိန္ဒိယကြီးဆိုတာလေးစားအပ်တဲ့ပုဂ္ဂိုလ်အနေနဲ့ခေါ်တာဆရာဆိုတဲ့အဓိပ္ပာယ်ရတဲ့ထမရဲ့သူတို့ကပြောလို့ရှိရင်ကြီးကြီးနဲ့ပြောလို့ရှိတယ်ဆာဆိုတဲ့စကားလုံးစာဂန္ဒီကြီးတို့လည်းခေါ်ကြတာရှိတယ်လေအဲ့တော့ဗမာလူကြီးမဟုတ်ဘူးသူတို့ကကြီးအိုင်ကြီးဂန္ဒီကြီးဂုရုကြီးဆိုတာအဲ့ဒီအလားတဲ့ကြီးနော် ဘာကြီးနဲ့မတူဘူးလို့မှတ်တာနိုးဆိုစကားလုံးကြီးကရောနေတော့ဟုတ်ဒီဟာပဲအောင်းမိတ်နေတတ်တယ်အိန္ဒိယသွားလို့ရှိရင်အသက်အရွယ်ကြီးတဲ့ဘုန်းကြီးတွေဆိုရင်ဗန္ဒေကြီးလို့ခေါ်တယ်လေအဲ့ဒီကြီးကအခုလို့လေးစားအပ်တဲ့စကားလုံးအနေနဲ့ခေါ်တာနော်အသက်အရွယ်ကြီးတဲ့အဖိုးကြီးကြတော့အဲ့ဒါအသက်ကြီးလို့ခေါ်တာဖိုးကြီးအဲ့ဒီကြီးမဟုတ်ဘူးလို့မှတ်တာဟုတ်ဘီအဲ့ဒီမှာ ဘဂဝါတိဂရုဂရုဟိလောကေဘဂဝါတိဟောစံတိလောကမှာလေးစားအပ်တဲ့ပုဂ္ဂိုလ်ကိုဘဂဝါလို့ဒီလိုခေါ်လို့ရှိကြပါတယ်လို့ထေရဆရာကဖွင့်ပြထားတယ်အဲ့တော့မြတ်စွာဘုရားကိုဘဂဝါဆိုတဲ့စကားလုံးကိုအင်္ဂလိပ်လိုပြန်လဲခါကြတော့တော်တော်များများဘာသာပြန်တဲ့ပုဂ္ဂိုလ်တွေကဘယ်လိုပြန်လို့ဆို The blessed one လို့ဒီလိုဘာသာပြန်တယ်ဘလက်ဆိုတာဘလက်စင်းပေးအပ်တဲ့ဆိုတဲ့အဓိပ္ပာယ်မျိုးရပုံရ အဲ့တော့မြတ်စွာဘုရားကဘယ်သူမှမသူ့ကိုဘလက်စင်းပေးထားတာလည်းမရှိဘူးပုဂ္ဂိုလ်အနေနဲ့ဘလက်စင်းပေးတာမရှိဘူးရှိရမယ်ဆိုရင်ကိုလိုခဲ့တဲ့ကုသိုလ်ကောင်းမှုတွေကကိုယ်ကိုဘလက်စင်းပေးတယ်ဆိုရင်တော့အထိပ္ပယ်ရှိတယ်ပေါ့နော်ခုနကလို့ဖရာတဲ့ကြီးတဲ့ထာဝရဘုရားကြီးကနေဘလက်စင်းပေးတယ်ဆိုရင်တော့ဒါအထိပ္ပယ်မရှိဘူးမြတ်စွာဘုရားကြီးတဲ့ဖရာသခင်ဆောင်မရှိဘူးနော်အဲ့တော
ဖွင့်ဆိုတာဖွင့်ဆိုချက်တွေနဲ့ညီအောင်အင်္ဂလိပ်လိုဘာသာပြန်ရင်တဂရိတိချလို့ပဲပြန်နေတယ်ပေါ့နော်တဂရိတ်ဂုရုကြီးပေါ့ဂုရုကြီးလို့ပဲပြန်နေတယ်ပေါ့တကယ်ဒိသအတ္တဆရာသမားကြီးဒါကြောင့်မို့လောကမှာဒိသအတ္တပုဂ္ဂိုလ်တွေကိုဒါလဲဘဂဝါလို့ခေါ်တယ်လို့ဒီလိုဆိုခဲ့တာနော်လို့ဆိုခဲ့တော့စာပေကျမ်းမှာဘယ်လိုပြောတော့ဆိုတကယ်ဆရာကအတိတ်ပဲဖွင့်ဆိုရင်ပြောတာဒီဘ
Kuna witaita tawa tatutama. Kerukarwa diwasana medan. Bhagawa sura segalama. Di kuna witaita. Yichen ha longu tuchare. Taman buguri memire. Yichen miyoshide bugu miyopia. Tawa tatutama. Terwa alone. Yemiate bugu pia. Eri. Yichen nega long tuchabio. Yichen ne tuchado chao. Terwa alone. Yemiate. The ชาเจ้าญาติญาติมาหูอุบาเมไปยินตาဖြစ်လို့ญาติมาหูญาติจิလို့ญาติมาหูเนาะปัสสัญชานาလို့ญาติมาหูသူญาติဘာကြောင့်ญาติเนาะခုနဝိတ္တိတာထူချားတဲ့အရေးချင်းနေခုံးအရေးချင်းနေရှိလို့ญาติတယ်အားလုံးနေญาติတယ်အဲ့ဒီမြင့်မြတ်တဲ့ပုဂ္ဂိုလ်တလေးတစားသုံးဆွဲတဲ့စကလုံးမှာလို့ဒီလိုရှင်းညွှန်တယ်เนาะဒါလည်းလွန်အိဗေရှိတယ်ဆိုတာเนาะ တလေးတစားသုံးဆွဲထားတယ်စကလုံးမှာဖြစ်တယ်လို့ဒါကြောင့်ဘဂဝါတိဝဆနံတိဋ္ဌံဘဂဝါဆိုတဲ့စကလုံးဟာအလွန်အဆင့်မြင့်တဲ့စကလုံးဖြစ်တယ်ဘဂဝါဝဆနမௌတ္တံဘဂဝါဆိုတဲ့စကလုံးဟာမြင့်မြတ်ဆုံးသောစကလုံးတစ်ခုဖြစ်တယ်ဂရုကာရဝယုတ်တော်သောဘဂဝါတေနဝဇ္ဇတိလေးစားအပ်တဲ့အရေးချင်းနေတဲ့ရှင်းနေတဲ့ပုဂ္ဂိုလ်လေးစားအပ်တဲ့အရေးချင်းနေရှိတဲ့ပုဂ္ဂိုလ်မှာဘဂဝါ
ปกวาสุเรสักหลงนี่เนี่ยปัตติปกวิญญาณเนี่ยขอยามเลยดีลูกตั้งแต่เช็ดดูพอบยาทาร่าหลงได้เป็นชีวิตปอนะถ้าปกวาสุเรสักหลงนี่เนี่ยปัตติปกวิญญาณเนี่ยขาดจะดีได้เป็นกุมารดาแล้วเด็กค่ะที่ปกวาสุเรสักหลงอ่ะตัวมีนามะไปปอมีนามะนี่เนี่ยเปลี่ยวมาสุรุษี ที่พระกวาสุเรมีนามะยาสีเดปุกุบาเจ้าพระกวาสุเรมีนามะอุยาตเลยลูกศิษย์แต่ชั่วมียาบุเนียมีมิวสิเดอตุนตรังโอจีบีโรมียาราสีเดแต่ชั่วเจ้าที่อตัยดาวตะคู่จีบีโรมียาราสีเดเชนีเดียกุจอมบีโรโอมียาราสีเดบ่ที่นี่ยามาเยสดีพระกวาสุเรมีฮา คุณาเนมิติกาเนมิติกาสุระยี่ชิ้นสุระกูจำอยู่ปีโรยาเรนนามเอเนมเอสุระมีมิวสิเดมั้งล่ะมีก็เมตตาเรนนามเอสิเดพี่ก็เมตตาเรนนามเอสิเดมียาก็ขอเรนนามเอสิเดยศวิยาหูปะกวาลุขอระฮะเอริลูมีก็บีเรนนามเอลาพี่บีเรนนามเอลาตัวมูสุมิวเซนลาขอเรนนามเอลา โนโลกาลูดาริกาขอจาราลาสุมหูตะคุมะมหูพูดเอริลูมีฟีปีเรนนามเอมิวมหูพูดเอยศวิยาเยเล่าหนอฮะปารวีรีพิจิมปีโรพยาลองพิจารณาดูน้องส่งเฉยมาที่เดียร์มาจินจันโจโกอัตวีอเมียนส่งอติญญ์เฉยเดอเมียนส่งอติญญ์กิริตาอารมณ์ละวันลึกตัวมีอาตัวอะไรอารมณ์คงขันตัวอะไรอาตัวแค่อารมณ์ขอเร วิมุขันติกะรัตเมียนพิบีเดนนัมหะรัตโพสุเรจูดินยังโอยาไลทานเนตพยายเนตินามเอหะลูริโอยาตวาเรลุสุลุเรดินามเอหะพยาพิไลทานเนยาตวาเรนามเอลุอเมียบีราเลมะวุพยาบีราเลมะวุอเมียะขอวะจาเรนามเอเลมะหุลุสินตาริปุตระโกไรงานเลจานันนะสินพยาพิ ปกวาสุเรนนั่นเองนี่ปั๊บเขาบีปกวาสุเรมีนามะเนี่ยปัตติบีโรโตปกวาทูยศสวัสดิ์ยาดีสุระยศสวัสดิ์ยาเยมีนามะอุตตมตาบีโรพอบยาเลยสักหลงเนี่ยเทียบไปปุโดปกวาเอริปกวาจาโรยีเชงอุปติจักปกุเนมาปัตติเพเนยีเชงอุตตัตพอบยาเลยเอริยีเชงอุปพอบยาละจาโร พระเจ้ามีสวรรค์ยาพระกวาสุเรยีเชงคงมีกุยาทะเลสุระเอริมาชัดดีเนี่ยพอบยาทาราชีอ๋อปรมาจักรโรบาลเอลุสุปะกะสุเรสักหลงอ่ะบาโกพอบยาทะเลปะกะสุเรสักหลงอ่ะที่บงการปารมี บงการบารมีอารมณ์ปะกาลุขอรับเนาะเอริ
Pakasura, Behagu Pyora Lelu. Solution. Yes, of Yaha, Pakawa, look, Palu Koya, the Leluze. Litin Chine, Kavada Dingalabalo. Lokama, the Atote Yao. Logodra Diane, Yazo Sin Yao. Loka Chana, Logodra Chana Lusuke, Tukariu. Peace one nine. Tana, Tila Sare, Parvi Seva. อัปยาตองเซเอ่อฤดูทุฏฐิยอจินตองเมฤไอ้จินตองเมฤปารวีเตียรฤดูปะกะโลขอฤไอ้ปารวีเตียรฤดูจินตองมีผิดฤปะกะโซฤปารวียีชินฤปิปิวาฤฤปุคคุผิดต่อจังปะกะวาเอ่อดาฤที่ปะกะปะกะวาฤขอยาจินเนี่ยอาจารย์หาอาจารย์แม่ขอยาดาบ่ฮู้อะกุฤ ฐานะตีละสะเรปารวีเสวะอัปยาตองเสหาตัวพี่ๆว่าๆทุฏฐิยอดติติอ๋อจิตตรงเกเรปุคคุผิดลูกปะกะวาลุขอราผิดเลยบ่เนาะเอ้อล่ะจังบ่ลูกที่นัมเมติไดเบ้กูเอ้อลูกหมายละโลกิโลกุตตระฐานะทุกข์อาลุงกูเปซ้อนနိုင်เนี่ย อัตถิยอกอกุตุเตียะโหสีหูอาทุเคลุปะกะวาลุขอดีเทพเวหูยบ่เนาะทุฏฐิยอกอาทุเคดีด้วยจังบะกะวาลุขอละนอกตะคู่จ้ะတော့ภัคควาဆိုတဲ့စကားလုံးเนี่ยအတိတ်ပဲထူယူထားပြီးတော့ภัคควาဆိုတာဒီလိုทุฏฐิยอกတာဟာကောင်းတာတစ်ခုတည်းเนี่ยทุฏฐิยอกနိုင်တာမဟုတ်ဘူး မကောင်းတာတွေအားလုံးကိုလည်းဖယ်ရှားပြီးတဲ့ဖြစ်ရတယ်။လောကမှာအဆိုးနဲ့အကောင်းဆိုတာတွန်တွဲနေတယ်လေ။တွန်တွဲနေတော့အဆိုးတွေကိုဘယ်လောက်ထိအောင်ဖယ်ရှားပြနိုင်တယ်လဲဆိုတဲ့အမူပေါ်မှာလည်းမူတည်တယ်။လောကမှာအကောင်းဆိုဒီမှာအဆိုးတွေကင်းတဲ့အကောင်းမှာအကောင်းလို့ခေါ်လို့ရမှာပေါ့။ဒါကြောင့်မြတ်စွာဘုရားဟာ ကိလေသာဆိုတဲ့စိတ်ရဲ့အငြိအကြေးတွေအစိုးတရားတွေအားလုံးကိုဖယ်ရှားပြီးဖြစ်နေတယ်ပေါ့အဲ့ဒီအစိုးတရားတွေအားလုံးကိုချိုးဖြဲဖယ်ရှားပြီးဖြစ်တော့ကြောင့်လေပကဝါလို့ခေါ်တယ်ဒါအစိုးဘက်ကကြည့်တာเนาะအစိုးဘက်ကကြည့်တော့နောက်တစ်ခုပြောမယ်ဆိုရင်အဲ့ဒီအစိုးထဲမှာလောကမှာဖယ်ရှားဖို့ရခက်ခဲတဲ့မာရလို့ဆိုတဲ့လူကိုဒုက္ခပေးနိုင်တဲ့ มังงาบ่เนาะมาระဆိုတာมันนัตตะခုတွေကိုပြောတာမဟုတ်ဘူးมันนัตตะခုมันนัตอปาวินအားလုံးကြားဦးကြလိမ့်မယ်มังงาบ่ကိုအောင်းတော်မူတယ်ဆိုတာအဲ့ဒီมังงามาระဆိုတဲ့มันအဲ့ဒီมาระဆိုတဲ့มังงาบ่ကိုပယ်တယ်လို့ဆိုတာဘယ်ဟာလဲလို့ဆိုလူတွေရဲ့စိတ်အစဉ်ထဲမှာ စိတ်ကိုလည်ပူလောင်စေတယ်စိတ်ကိုလည်ညှဉ်းနှွမ်းအောင်လုပ်တယ်စိတ်ကိုဒုက္ခပေးနေတာစိတ်မဟုတ်ဘူးစိတ်ကိုဒုက္ခပေးနေတာဟာတွေကကိလေသာတွေသာဖြစ်တယ်เนาะလူတွေကပြောကြတယ်စိတ်ညစ်တယ်စိတ်ညစ်တယ်ဆိုစိတ်ကတော့ညစ်တာမဟုတ်ဘူးစိတ်ထဲမှာအညစ်တွေရှိနေတာဆိုလို့တယ်အဲ့တော့စိတ်ညစ်တာနဲ့စိတ်နဲ့အညစ်ကိုခွဲထုတ်လိုက်အဝတ်ကြီးကပေးနေတယ်လို့ပြောရင်အဝတ်နဲ့ပေးတာနဲ
Mental impurity, thomo, mental defilement, lo, pada pian. Ay, mental defilement, lo, so de, si, nye chi, kiri da re go, yasavya, alo, shen pia lai bi, dajang mo, baka wa, no, kor. Ake, ye, kiri da re, shen pia ta, chani de re, so yin, baka wa, lo, kor, no, dabi, me, re, ashi re, shen da re, bodra, sa re, yahana re, lo, bisika, bodra re, lo, yo, baka wa, lo, kor, no, in the la, lo, so, ตรุหะรอศีลรอศีลเนี่ยได้ไม่โกงมุโกงมุสุติมาตัตติจันยะติวาทนาจันเนาะกิริตาอณีเนี่ยกองอศีลรอเลยกิริตาเยอมุ่ยอัตตกิริติจันนี่ติเรยานนาริมา
ยานะปุคคลิมากิริตาเยอังวิตะกิริติจันนิติด้วยจังตรุปะกวาโลขอลุมยาบุเมสอบยาก็กิริตาฤโอเปเรสุราอังวิตะปัมมะจันอองโนวะชินาเออเราเช็คชินนี่เจนะไม่ดูโลติลุมาตาเนาะเมสอบยาเยอะระตมัยกะกิริตาโอเผ่ชาได้คามาอังวิตะปัมมะจันอองเผ่ชาได้วาทนาสุราอังวิตะปิยาเปลินตะคุปิยาแท้ดาได้เปลิน ပြာရီကုန်လိုက်ပြီမယ်လို့ဘာကျန်နေရလဲအနန်းကျန်နေတာပေါ့အဲ့ဒါလိုပဲယဟနာပုဂ္ဂိုလ်တွေမှာခိရိတာကိုဖယ်လိုက်တဲ့အခါဘာကျန်နေသေးတယ်လို့ဆိုခိရိတာရဲ့အငွေ့တက်လေးကျန်နေသေးတယ်ဒီလိုဆိုလို့ရနော်အဲ့တော့မြတ်စွာဘုရားကျတော့အဲ့ဒီလိုအငွေ့တက်ထီအောင်မကျန်တော့ဘူးအနန့်ကိုလုံးဝမကျန်တော့လောက်အောင်ရှင်းပြလို့မြတ်စွာဘုရားဒီခိရိတာကိုဖယ်ရှားတဲ့နေရာမှာတခြားပုဂ္ဂိုလ်တွေထူးချ
เอ้อล่ะกิเลสตาสรมาระตะคูเว้ยဖြည့်စည်ရေခုံရေချင်းနေကိုဖြည့်စည်ပြတ်တတ်တယ်ဒါကြောင့်မို့မာရဟောနောက်တစ်ခုကဘာလို့ဆိုရင်ခန္ဓာခန္ဓာ၅ပါးလေမာရပဲခန္ဓာ၅ပါးကြတော့ဘာကြောင့်မာရခေါ်လို့ဆိုရင်တရားဝါဒီကိုတတ်တတ်တာတတ်တာသူများလားတတ်တာမဟုတ်ခန္ဓာ၅ပါးကတတ်တာเนาะဒါကြောင့်မို့မြတ်စွာဘုရား တို့တွေရထားတဲ့ယုတ်တည်နဲ့ဝေဒနာတွေတင်ညာတွေတင်ခါရတွေဟာမာရတွေပဲဘာကြောင့်လဲဆိုရင်သူကနေပြီးတော့တတ်သွားတယ်သူကသူ့ကသူတွေတည်တာမဟုတ်ဘူးသူများကိုလည်းတတ်သွားတယ်ဥပမာပဲနှလုံးရက်သွားတယ်ဆိုရင်နှလုံးကသူ့ကသူတွေတည်တာမဟုတ်ဘူးဉာဏ်တွေပါအကုန်ခေါ်သွားတာလေအကုန်တည်သွားတာဒီလိုပေါ့တစ်ခုခုတစ်ခုပြည့်စည်သွားရင်ဉာဏ်တွေအကုန်ပြည့်စည်လိုက်သွား ဒါကြောင့်ဘုန်းကြီးတို့တွေရထားတဲ့ခန္ဓာ၅ပါးကိုလည်းမာရလို့ခေါ်တယ်အဲ့ဒီမာရဆိုတဲ့ခန္ဓာကိုလည်းပဲမြတ်စွာဘုရားဟာအကြောင်းတရားတွေကိုပယ်တတ်တဲ့နေရာဖြင့်အကြောင်းတရားတွေကိုနောက်ထပ်ခန္ဓာဖြစ်စေမဲ့အကြောင်းတရားတွေကိုပယ်ခြင်းအဖြစ်ဒီခန္ဓာမာရဆိုတာကိုလည်းကြော်လွှားနိုင်ခဲ့တယ်ပြည့်ဖြစ်နိုင်ခဲ့တယ်ဒါကြောင့်မြတ်စွာဘုရားကိုဘုကဝါလို့ခေါ်တယ်ဒါလည်းအကြောင်
Kandiyari. Any Kandiyari will name yes of ya. Kidida will shin like Shinapian, Kandiyari will shimmy that people. Tikandiyari, yes of Yatanama, a jupin and some sidomu, alo, chunyendo. Tadamu, Kandiyari is a nep shipido, Kandiyari, a jupin in Messui, Jenny in Paman Tabi, Dinija, Omabe. Any Tijindia will people in a ที่อวิเดงคาราสุเรกันเดียร์ได้กูเลยเป็นยศพยาในนิพพานสิบิดาพิจารุปกวาลุติโลกอ๋อมังอาวาตคุซิตคุซิอะดุตวาลเนาะคิดได้มันขันดามันอวิเดงคารามเทวะบุตรมันสุราโรท่าวาโรเทวะบุตรมันสุราตุยวาสนาญาตุโรดูกองสุโลชินนั่งเชื่อเปี้ยนเนี่ยนั่งโซบเนาะ แค่ถ้าดีนั่นโซ่ก็บุรุษมาได้สิ่งละมือดีเป็นมาเลยนั่นโซ่ก็บ้านนี่เนาะเสด็จดังโซ่เลยฮะเลยไอ้เราเยอะสอบยามาดีนั่นโซ่ก็แบบนี้สิเนี่ยแล้วก็มาดูเวทีบีก้าวหน้าลุบไปไม่รู้สิท่ามาก้าวเนี่ยปกุฎิสวรรค์แล้วก็มาสิ่งเดียวเนี่ยเนาะตัวเราก้าวหนึ่งสิ่งปกุฎิเราเนาะเสด็จไอ้เรื่องลูเรามาลูโซ่สิ่งเดียวเลยนั่นเท่ามาเลยนั่นโซ่สุราสิ่ง นั่นโซ่ฮะที่ก้องอ่อนนี่ได้ปกุฎิด้วยน้ำเชื้อคุ้มเชื้อได้ลูโซ่ฮะเลยลูโรลูก้องนี่ด้วยน้ำเชื้อคุ้มเชื้อได้เอริทบอกเราไปถามเนาะเอริมาระส่วนอะไรเนี่ยสับยาหูน้ำเชื้ออยู่น้ำเชื้อได้ที่มาระเนี่ยสับยาฮะเรนิวัสันตัวอะไรกันจ้ะที่มาระฮะเนี่ยสับยาหูไล่ไปด้วยน้ำเชื้อไหนเนี่ยอันนี้ทำอยู่ดูไม่ใช่เราหูหลังจากเปลี่ยนตัวไปถ้าจะหูดูก็เลยนั่งไล่ไปด้วยดูเปลี่ยนเลยอ่ะแต่นี่อาเป็นตัว แล้วสอบยาเราเนาะบัวถูกไหมตัวเท่ๆใช่ไหมตัวก็เว้นตาเลยเว้นตาเนาะแล้วสอบยาตัวเปลี่ยวเลยสัจจวิริมันสิ่งใดส่วนมันเลวจังหูพยายามจะบูชาแม่สุราหูตัวก้าวมีอะไรสโลชินตัวสร้างจิตไหมเนาะเปลี่ยวไม่ยากหรอกตัวเต็มมาตลอดสร้างจิตไหมเอ็งเปลี่ยนเนี่ยสิ่งป่วยป่วนอะไรตัวที่เสียมันสุดเจนทาร์ละแล้วมันจะสอบยาเรา
ชาวเน็ตเดียร์เจนนี่เลยใช่ไหมตัวอันนี้ก็มีเรื่องสร้างจิตนี่เนาะตัวเราโซ่เลยเราไม่ใช่เราอยากบอกยศพยาเดียร์อัตโนนาหูตัวสร้างจิตนี่เลยเนี่ยสร้างจิตปีเราเบรียงสร้างจิตเราสุพยาพิบีเดนนี่จารีที่เราสร้างจิตพยาพิบีเดนเราสร้างจิตคนเน็ตตัวสร้างจิตตัวเทวีเดียร์เจนนะชาวเน็ตเลยพยาพิบีเรา แต่เนี่ยสักคนนึงตัวสองจีคนนึงลงนองสวยกองเงาเนี่ยสองจีแล้วตัวลูกเจเน่เช่นมาด้วยอะไรเดียวจะมาตัวแล้วสาวเดียวเล่นยาวไปชงเปย์ตัวนะเนาะชงเปย์ตัวอะไรเช่นมาตัวเสียเปลี่ยนเลยเปลี่ยนเลยตัวยูแล้วเลยตีมันลงหมดมันลงยูแล้วเลยไปรู้ว่าปันดูสุดเลยน่าเศร้าเนี่ย ตู้ยังไงอันนี้เอาเสียจ่าละน่าเศร้าเนี่ยเอาจ่าในระดับเปียมาเก้าในแม่เนี่ยตู้เปียนลิดตัวเอรินน่าเศร้าเนี่ยดูสิยาวตัวเราสองเป็นซาเดนคาสิยาวตัวเราสุดท้ายเนาะไปรู้ว่าน่าเศร้าเนี่ยเอร์มันนับไปเนี่ยน่าเศร้าเปียโนดาวมุมยาวเปียโนดาวมุมยาวเอร์ดูสิเปียบีโอน่าเศร้าเนี่ยดูที่ยังไงเนี่ยอันนี้เอาเสียจ่าละตู้เปียมาเก้าดงสิเปียตัว เอ็งรู้ที่อ่ะน้องเชื่อเขาเลยมาถ้ากูเลยเป็นยาสับยาอันไหนยาอะไรจ้าถ้าจะมาลุมางาว่ากูเอาเนี่ยสวยเช่นนี้เลยที่ว่าปวดดันมาราสัตย์เด็ดนะอ๋อน้องจะคือว่าบารมีมิสุตีจินเดียกูเลยมาราลูกคนเอริตีจินเดียกูเลยเป็นยาสับยาน้องสมะเป็นลูกออนไลน์ตัวเลยลูกสโลชินขันนากูไม่ยาก ขณะยาเจ้าเดียริวเพื่อชาเจ้าเนี่ยขณะกูไม่ใช่หรอกประมาณกิเลสอะไรอยู่ช่วงนี้นู่นกิเลสดับเรนิบะกิเลสดับเรนิบะปีนี้เราสมัครขณะเรนิบะสามปีเดียวมามิสูสุรามลาโรบุปโภตข่าวเวทีเป็นเราทำมาตีโรบุลุที่เราสุรามเออเรามิสูมันกูเลยเว้ยอาจารย์เดียริวเพื่อสิ่งที่เราเนี่ยเอาอะไรเดี๋ยวดีลูมังงาวากูชูเช่เอามีมีเช่นตัวจองเลยเว้ย ดีปกาวาลูกขอร่าเลยที่เราสู้เลยเนาะแล้วพี่อันบีร์มันไม่ใช่ปัจจุบันก็ปารมีเซบาคุชินเดียรีเนี่ยผมกับปารมีรีเนี่ยลงว่าพิสูจน์ตัวเจ้าปกาวานามาดีกันอะคุณนามันเนี่ยจ้ารอสูดียารีก็ลงว่าเพื่อชาบีร์มังงาวาหูชูเช่เอาในบีดาเช่ตัวเจ้าในปกาวาลูกอ๋อที่เราดูดีอาเช่เนี่ยอาเนี่ยที่เราไม่ นอกจากจะรอปะกาสุเรยี่เช่นนี้เนี่ยพิสูจน์ตัวจังปะกาวาลูกคนเลยแล้วปะกาสุเรสักหลงว่าบาลีกูยินยอมเลยปะกาสุเรสักหลงว่าล็อกกามาตุรุที่สักหลงที่ชวนเนี่ยปกุริกาสามีโอต้องพิวระปะกาสุเรสักหลงว่ายินยอมทางเดทเบียร์ยาบาลีโรสุนามันเดปะกาสุระฮะอุศนัยมิพิยามะนามันเดอุศนัยเนี่ยปกุพิยา เนาะนั่นเนี่ยธรรมะเลยเส้นเนี่ยตบาวาเดียสีเดบุกุพิยานั่นเป็นตรงอ่ะยะตาโจโจมุสีเดบุกุพิยานั่นเป็นเรื่องที่รีจะตีสีเดบุกุพิยานของจะตีพิยานั่นเป็นงากามะโลจินารีของพิสิในเนี่ยบุกุพิยานพิสิในเนี่ยยึดเชื่อ เนาะปัญญาสุระลงนาวิริยะอาบีตุชินมาสงโนปกุพิยามะเฮสุเอรอปะกาสุระที่ยี่เช่นนี้ก็ยินยอนะที่ยี่เช่นช่องโยก็ยินยอนะปะกาสุระที่สักหลงอาพอบยาเลยยี่เช่นนี้ฮะยะสอบยามาสีดลายะสอบยาฮะปุถุริโกสุยานิราเลลุเฮียสิ่งสิ่งตุโรนีเนี่ยเปียบุญยาดาโรอิตริยาสุระดูระ ทำเราพยายามจะเขียนอยู่ยินยอมบีโร่ดูดีกว่าที่จะกล่าวว่าต้องมุ่งยานพยายามจะเขียนเนี่ยขวายที่กุลงูสมุทรทะเลพยายามจะเขียนเนี่ยโลกายที่กุลงูพันเส้นทะเลสัตว์โลกาอยู่สารเนาะเขาทำมาเราไปดูอามาคังเราดูปลุกลงไหนลงไหนไปดูว่าปลุกลงไหนดีที่นี้เขียนเอาได้ปัญญาเนี่ยพยายามจะเขียนโลกายู่พันเส้นเนี่ยสัตว์ปลุกลงลุยยาละไม่ยาก ไม่ยากที่จะเจาะเราก็อยู่สมมุติโอชุดทาร์เนสุเร่ที่จะกล่าวว่า
โลกาจิโกสมุโอชุดาหุตลาลุตันยับเสียเสียดิสิเอราจังว่าเยสวาพยากรปะกาสุเรสมุโอชุนัยเนี่ยส่วนใหญ่ตัดดิสิเรสุราเปรูเนธาอาภิมัตตายามเลหรือสุรุสิเนี่ยเยสวาพยามาตุสิโกตุสมุโอชุดาปะกาจิโกสมุโอชุดามุเป็นเนี่ยเนาะเยสวาพยากรตะกาสิติอิตริยะ ก็เส้นอะไรเลยพออยู่เรื่อยๆงาเส้นงาเส้นเนี่ยเป็นพิโอจันเลยงาเส้นกูลามซานเนี่ยเลยตุ้มยาดองมาตัวโบราณเราเลยดีเลยเช่นชาวไรดีเลยนี่งาเส้นกูลามซานเนี่ยรู้เช่นชาวก็เส้นกูโกนัยนั่นล่ะรู้สึกลูเรียอาลูสก็เส้นกูโกอุชงบีนี่จ้าเลยลูเรียจีเลยก็เส้นกูอุชงนัยส่วนเสียล่ะรู้สึกส่วนนั้นตุ้มยาบอกเราอุชงเชียนอุชงเส้นกูอุชงลูมยาอุชงลูมยาลู โอชุลุไม่ยาลุเนาะสุดท้ายเนี่ยดีเลยสิ่งตัวแรงกูบาเลยสุดท้ายนี่จ้ะสิ่งกูถือว่ามาโอชุนัยกูเสกยาสาวยาตุสิ่งกูตุโอชุนัยเนี่ยตุนี้สุดท้ายนี่ยามันยิ่งส่วนยิ่งยามันสิ่งกูอะไรที่อย่างมีดีอ่ะโอชุทาร่าถ้าจะมาลุยาสาวยาตะเก็บที่ตุตันนามาสิ่งเด็กสิ่งกูเราโมจิสุธาในโลกจอมยาสาวยามาตะเก็บกูบอกว่า ดูสโลเลยเนาะอิตริยาสโลสักลองอะไรโซยากูสิกูสมัยอาจารย์ยศสัพยาดูสิกูตูโซยาธรรมะสุราจารย์ตุมยารีไม่ใช่ในเนธรรมะบาลเลยสุเวลีบาภูรีบาเนวันสุเรลโกทาเตียยศสัพยาธรรมะพี่วันสิบก็ด่าตะคุคนนั้นก็สิกูกูโอชุนในเนสุเรนียานิปัตติลาบิโร ที่เช็คลิริฟอบยาธาราชีเลยพลังที่เอาโอชุนในนั่นเลยกูกูยังเลี้ยงมือผมมาสิกูจีสุธานในนั่นเลยสโลชินผมชอบปานเนี่ยปัตติบีโรพิโอธาเลยสกัดคุชินีเลยแล้วสวาบยาตุสิอโลซานาเรกงบีเลยอโลมิโอโซสิกันจะกงพันเนโรยาเอรากูอันนี้มาอันนู้นขอเลยอันนี้มาสุรา ที่เตี้ยเตี้ยเลี้ยพันเจนุยาตุขขานาโกจิตรกุลงเตี้ยเตี้ยเลี้ยพันเจนเตี้ยเตี้ยเลี้ยพันเจนเนี่ยสอนยาสีเนี่ยมีเงื่อนเอากับเจ้าตัวละพันเจนได้ปะแล้วว่าเจ้าท่าเราไม่เข้าบุเอร่าเบมาตาระกับยานในโน้สโลชินประกาศยามายีเนี่ยด้วยเรื่องเชนงะประกาศยามายีก็สิงคอเลยยาสอนยาสิงคอเลย ตู้กูมีนายร้อนสิตู้กูชาในชาบ่ตู้ดูปงนะบ่เนาะตู้ดูให้เดินสีคอเลยครับปงไหมตู้เอาชาให้เดินสีเราไหมสรุปตู้ก็ปงเนี่ยเป็นธรรมะจุปการเป็นมาเยี่ยปงตู้ปงเนี่ยนี่อะไรเนี่ยสรุปยาไม่ดีน้ำมาดีน้ำมาเนี่ยสรุปเยอะเราตู้ปงรู้ไหมยาเออเราเนี่ยสรุปยาดีข้างงานเลยเนี่ยงาปงไหมไม่ใช่เออตู้ปงไหมรู้สึกบีบเยอะบีโร ยศสัพยาหลวงพ่อเปี่ยมตัวเรียนรู้เปี่ยมขันออกมาสรุปอัตนาโนจาร์เลยโยมมันยังรู้ทันเนาะเราเรียนปงนะยศสัพยาเราให้เรียนสีมาอัตนาเลี้ยเราปีนี่อัตนาเลี้ยปีจะมาเยี่ยดาวดาวนี่เอาชาละอัตนาจาร์น่ะเป็นน้ามันที่ชาลุไม่อยากรู้สระปวีวาหังเปียนได้ตัวปวีนสักวิปวีตีนั่นสุดที่ขนาดนี้ยศสัพยากรายยุบปีโรนี่ละ อันนี้อัตมาโนจาเลยพยายามเป็นนักมาชาลุมามียาเกี่ยวอันนี้ชมมาโกเรนชาลุชาลามาพูนอ่ะตัวชมไปเกี่ยวเลยบ่เอร่าโอที่ตันดาระมันดาระวาดนาบาลีว่ากูเบี้ยวขาดทาสุบีองค์ขันบีโยนิจารีเนาะองค์ขันบีเราเยอะท่าววาดนาบาลีนั่นเลยเยอะจีบ่เบี้ยวไม่เบี้ยวทำตีวเอร่ากูเบี้ยวขาดทาสุบีเราเยอะจัด เออเราเยอะสุดยังคนอ่ะจะกู้เราได้ไหมอันนี้มาสุดละเตี้ยเตี้ยเลี้ยพันเจนุยาแกจีจันตบ้านสโลเชนเลยเนาะดีอสงสารชามดีลองจีอ่อนลุลุยาไม่ใช่มาดูคอจีจันเนี่ยมีอะไรจีดูยาน่าลึกขี้มาขณะกูยี่ปอบ้าต้องลุลุเลยยาเนาะกรีมาขณะกูยี่ลิลังต้องลุลุเลยยาเลยกติมาเป็นเตี้ยเตี้ยเลี้ยพันเจนุยาเลยว่าอะไรดูได้ด้วยต่อตรงเหมือนพอ เป็นเตี้ยเตี้ยเลี้ยพันเจนุยาเลยว่าอะไรดูได้ด้วยต่อตรงเหมือนพอไม่ชอบกูก่อนกติมาเออลูกยี่เช่นนี้เนี่ยพี่ส่งลูก
ยาสับยาที่เขียนกุโรมยากุบกวาดเอาขอราอารมณ์นู้นนี่อะไรสุดเลยที่เป็นพอพอนั่งดูคือว่าธรรมะสุราจารอลูกอุตราเตียะเลยนั่งยัตตาสุราจารอจิคงจะเดินสุรเนียมาจันเนปุกุริยะเล่าไปจอเรียบจอมาดีเรื่องดีมีอะไรจีเนาะดูชัวร์เบียวเลยนั่งกันจอรู้นั่งกันยังไม่กล้าว่าชัวร์กบ้าจอรู้ ที่เรื่องลูกอันนี้เนี่ยไปเจอได้เจอได้ที่ว่าดูเจอได้มาที่เรื่องลูกเรียนมีอะไรสิเนาะที่พี่หาเบี้ยวเนี่ยเด็กอะไรวะอเมริกันเดียวเนี่ยดูเหรอพ่อยี่ดูเบี้ยวเบี้ยวเลยเนี่ยมาตัวเป็นในงานอารมณ์มีหรอเนี่ยมาหรือสูบพาเบี้ยวนู้นสูบอันนู้นคันทรีลูกเบี้ยวขันเลยอะไรอันนู้นคันทรีลูกเบี้ยวตัวอะไรดูลูกดีดูดีเรื่องในงานบ่อนเลยอ่ะต่อสู้เรื่องลูก อะไรรู้ไหมโอ้ก็กูขวาจอนี่เลยนั่งจอนี่เลยเจ้าอยู่ไหมรู้มันดีเลยรู้ดีย้ายสิยาสับยาจารอะไรรู้ลาลุสมาหูยาสับยาจารอตัวโลกกันเดียบยาปะโกกามาบุญรูปาบุญอรูปาบุญนู้นสุดเลยโลกะตัวบุญรูปบุญนั่งบุญจะมาบุญสุดเลยโลกะ ไอ้ที่โลกะโตมิโอลงมาพยันนำไปหรอเจ้าท้าวสักคุณอะไรกันหรอมันมามากันจอรามอบูตัวช่วยจอราจอรามอมาดอราดีเนี่ยให้เวลีตัวดูจอญาลูจอราชีเดรลีเขาโมหูจอญาอากองลูจอนี่ได้ที่ชีเจ้าสาวยาจารอไอ้ลูจอญาอากองลูจอเรจอมโมหูเจ้าท้าวสักคุณอะไรกันหรอแต่แกกูเสมาเนี่ยคงจะยาลาเร อดีวิยาปริโตโดยโดเรลงวัตตันเสนคงเดรนสุสุเรเอรอมยาสวาบยามาอิตรียะธรรมายะตายะตาสุเรบุญโอภาเทเวเอเวดามาจีมาเรบุญโอกบ้าอันนั้นเนาะลูดาริอันใดวันนี้มังกาวูนัดดีอันใดวันจะมาดีอันใดวันที่อมยาสวาบยาโกอารมณ์ที่ชาเรที่มาบ่ที่เสจาวลาเรมาบุลีที่เสจาวลาเรมาบุ ยศวิยาก็ที่เสจาวลาเกรดเด้งอันนั่นเลยนั่นเดียร์ยศวิยาเอะสมมาอุลเลขันท่าจันเออที่เสจาวลาตะคูเรนจอรามาหูยศวิยาอุนนั่นไม่เบี้ยนนะเสจาวลาจอรุนนั่นไม่เบี้ยไม่เช่นเหรอขมาจอรามหูเสจาวลาอารมณ์ตีปุกตัวหูยศวิยาไม่เช่นเลยแต่จะมุยตาบงกุหันเลยตุ้มยาจอรานี่มันดูดูดูเบี้ยแล้วตะคูจารอบารอนสโนเช่น ที่ที่ดีเจ้าที่สีแดงเนี่ยบัดเดียวจีเลยเอลูเรียเบียวจ้าเลยดีบุกุจีเลยอะไรเจ้าที่สีอะไรจ้าโยกะเจ้าที่สีเลยโบซานเซเจ้าที่สีเลยเนี่ยเบียวจ้าเอริมาเจ้าที่สุราลูไรมาเปียโซนี่มาเปียโซมาปะเนาะเจ้าที่เมชิวสีของโลกชาช่วยเจ้าเราเนี่ยน่าเราป้องเดินทางอะไรเนี่ยเจ้าที่บุษีลามลาลูโลกชาเนาะมีโซนโลกชาเนาะยาสวาบยาจ้าเราเอลูป้องเดินยามามาลูระ ตัวเจ้าเราหนูจะเดียสิโรรูปกายะทัตนาพยาวดาสนะเนยนาปตาดาสนะนัตมาถาเลยอัลลาห์บางูจีบุอาทุจาระปกุริด้วยทศเสด็จเจ้าอัลลาห์เลยอัลลาห์ยาสับยามาดาสิเดลุทศสุรเนาะรูปกายะยาสับยาเยยุเสหะเป็นยากาจีจีเบหาหูเวจีจีและชาวจีมลามยันนาจีมลานักข่าวจีมลาเบ อธิษฐานเบี้ยหัวเวจีจีโลกาลุรีอัลลาห์บาชาจีบูจูซาเดปุกุรีเยมีสิปตาดาหูพิพวาสินัยเดเดยาสวาบยาเยขณะกุมาจีเดกุยงาสิบไปนี่อาลุหะพิบิสงสุนเจติสิโรตีรีสุเรพงโนเนียเดถ้าพระข้าวหัวลูกขอราเดทุติยาบุญเบี้ยวจ้าพอนั่งดูคือจารบารุสุยปยัตตะกามะ กามะสุราลุยสันดะยศวิยาหาลุยสันดะมันเดียกูจูซีว่าลุจนาละตุ้มยาจูซีว่าลุจนาละเบียกูเป็นลุจนลุจนยศวิยามาเอาเมียมุรีมียาเลยลุทุสุรเบกิสาบีอัตหิดาบีมาเอาเมียมุชงเบลียาเลยพระหิดาเกิดซาลุเดนียมาเลยเบมาเอาเมียไลฟูลุสุรามิวตะคู่มาเมชิวยศวิยาที เราเดินเราได้จ้าเราได้ทำมาเลยเนี่ยอารมณ์จูบพี่สิรับเจ้าจ้าการมาเนี่ยพิสุนุโลกเด็กจูบกุยาสิเดลุที่เทวเนี่ยประกาศเสด็จกุยเช่นตะกุเนี่ยพิสุนเนลุ
Dulu solora. Nadaka payata lo sore kajara paro. Tawa loka garuba wapati hedu budo. Taloka longa lisa laude. Lisa laude chaundi apsede. Tama wayama tenkado payado. Mama kanga josa re niyama. Yasobiyalo longa wiriya kaune bubu loka mamsi. Padayi kongso nireme. Yes, of ya, Kabama, a low low song of your. No? Kabama, a low low song. But you low name, Malay, yes, of yala. Yes, of ya. Name, I let the new low low dip. You always say, Nanay by, Nilay by, Nache. Yavay out there, Kajara, but my ya. Duri, Yahani, Tiahore. Missimaya, Yodo, Nadi, Jamari, Tiahore. Missimaya, Lima, Nani, is a dead chain there. นานาอีดอมบ่เปียวยะสวะเอ้อคุกิเสียอ่อนเนี่ยก็ပြောจักเลยเว้ยชินน่ะอีมาเอ้ยยังไม่ว่าวุซะห่มมาบ่เอ้ยอีจีได้ดูเตียอ่อชินน่ะอีไอ้มาว่ามาเนาะจำมาอีจีไก่เตะเลยပြောมั้ยยะสวะพะยาก็บ่ฮู้นานาอีดอมพี่อ่อมบ่เอ้ยฟูพะยาอะลุ้งลุ้งนี่ล่ะมะเน่จ๋าก็เลยซ้อยีถะไปแล้วยะสวะพะยาโลกะยีตระวาฤาโหจี้ ကြည့်ပြီးတော့ဘယ်တော်မှာဘယ်အခြေအနေရှိတယ်ဘယ်သူကိုနားလဲအောင်ပြောရမယ်ဆိုတာတွေလောကယုမနဲ့အချိန်မှာတစ်ချိန်ကြည့်တယ်ညနေမှာတစ်ချိန်ကြည့်တယ်တနေ့ကိုနှစ်ချိန်နှစ်ချိန်ပုံမှန်အလုပ်လုပ်ပြီးတော့ကြည့်ဖျားမှာနားတဲ့အားတဲ့အချိန်မရှိဘူးတဲ့အလုပ်လုပ်ဆုံးပုံပုံဟာကိုမြတ်စွာဘုရားပဲဖြစ်တယ်ပေါ့ဒါကြောင့်မို့လို့အများလေးစားလောက်အောင်အလုပ်ကြိုးစားခဲ့တဲ့လုံလဝီရိယရှိတဲ့
Buddha-vada vini dijalime, dhobhagwa bhuno jima thushinam japhyadi. Itipi, idariya dhamayata dhirikama payata abhya bhunchaupane, thuchakonglong piesumbita I chandaka chongle, bhagawa, sure kono jine, tempo chojababire, hello. อาจารย์ยาได้คงยีเช่นเอามาหุบตุ้มยาได้จีมาทุชนเนี่ยคงยีเนี่ยมีสับยาหาเปี้ยส่งแก่รับเช่นเดียวที่เราสรุปแล้วเนาะแก่ก็มีแล้วถ้าคือเปลี่ยวมาเราวิปัสสนาส่วนสักเล็กได้แบบเนี่ยเปลี่ยวแต่ยาธรรมะเดียวพอเปลี่ยวได้คำมันมีสับยาอธิษฐานวิบังบีเราเข้าใจพอเปลี่ยวเราบีเราไม่เข้าอู้อธิษฐานวิบังเข้าใจอธิษฐานวิบังเข้าใจนะวิจิโนชิน อภิธรรมคนที่ช่างหูได้หลายหลายเลยใช่ไหมยศพยาเยอันนั้นไล่สโลว์ท่าเราตีชาเลยสุดาเซนาราจิโลกาลูดีอะเยสุราบาลเลสวัตถาสุบีเอชทูโอเวตโตมิโอเวคเวเลยยศพยาก็เยสุเรเทมาจิเชมิโอเควียชาละเนาะเอร์พยาเราอดีตสิทธาโลกังสิบอาโลอดีตสิบีเควชาฮอบโยนัยนับสิทธาจงเลยปะข้าวาลูดีลูคอบาเรลูเทเวเชมยา แล้วถ้าข้าจะรอเอ๋ที่เราอีกชิ้นหนึ่งเนี่ยพิจารณาไปแล้วกูดีเรื่องเดียร์เลยกูโอ้ต้องชาติละแต่ช่วยจะรอกูดีเรื่องเดียร์เลยกูยากทาร์เรื่องเดียร์เลยต้องชาติมาชาติเอาแล้วก็มาพิสิชิเรื่องกูต้องนำมาพูดแล้วสอบยาจะรอนี่สิเนี่ยจะมาวิหารเดียร์เลยไม่ได้รู้กรุณารู้มุริดารู้ต้องสันเดียร์เลยรู้ต้องมาบัดเดียร์เลยรู้ยากเอานี่สิเนี่ยจะต้องชาติ พี่อาเล่าที่อ๋อตั้มบ้าก็ต้องชาติเลยเลยสิตระวารีกูเดียห์ฮอนี่เลยใช่ไหมตระวารีก็ว่ามีวันดับเชื่อบีโร่ตาดูเนี่ยคนนี่เลยใช่ไหมมาทำมาเวตั้มบ้าบอกว่าสาลัยเด็ดสักกันไปเลยเล่าที่อ๋อกูใช่กูอาอามาปีเวเนี่ยกูรู้เด็กกูยากทาร์เรียดูบ่มาที่ต้องชาติพี่ต่อจากยาสับยาอุปกรณ์ลูกคอยพอเราส่งเด็กขึ้นจะรับเอาส่วนนั้น พอวิ่งดูวันดักก็มันนอนพออีรู้เดี๋ยวนี้เพราะว่าแต่พวกอาการนี้แต่พวกน้องพวกอาการนี้ดีพวกเอเรลูเพราะว่าขยี้จิ๋วชาวลันนี่ได้ไม่ต้องชาวลันนี่ได้หรอกแต่แกเราเพราะว่าขยี้กูไม่ต้องว่าชาวลันเสียได้หรอกไม่รู้สิแต่หนาไปแต่ดามุสุเรที่แต่นายสอนอาเนี่ยดูเดียแต่นายก็เนี่ยวิโรอุสองวิโรกันเดียร์เรียวพันธุ์ใครเนี่ยเอาไว้จากอันนี้วิโรมันยาวมันดีองค์กาเวบีชาเร แต่นาก็เชื่อใจเชื่อเวลาวิโรกันเดียร์เรียกมิวสิชาไปนี่เลยแต่จะมูผมว่าเด็กคือ
ที่ว่าเปล่าตอนแรกว่าเปล่าอะไรว่าเปล่าตอนแรกน้องว่าเปล่าอะไรเนี่ยเพราะว่าเดี๋ยวที่มาส่งในอ๋อเพราะว่าคือที่เราชาวแลนด์เนี่ยจ้ะยังสอบยากจ้ะเนาะไอ้ที่มาส่งในเนี่ยเพราะว่าคือที่เราสังเกตเนี่ยจ้ะจันทร์สุริย์สีบีกูเพื่อชาวบีไลบีไอ้ที่จันทร์สุริย์สีบีกูอันทุกบีไลบีสุริย์เดี๋ยวเนี่ยพระกวาดพระเวดูวันดากรรมโนพระวารีมาที่ทวีอันอภิเดจันทร์สุริย์ ที่เสียงสี่เดียเสียงหูทวีอันเชื่อสิบปีไล่ไปสุดเดียเป็นเนี่ยเลยยศสาวยาวพระกวาสุดเลยอดีตเป็นเนี่ยเพื่อนสุธาราพิบัติเอ๊ะได้ยาวเตียเช็คเงินตัวเดิมเรียดดาบานุยาบุรายพระกวาคงนอสุดีมาเอ็มดามะลิ้นเนี่ยเด็ดพี่ปีสุดเนี่ยที่เราเยี่ยชินเราเยี่ยนยอมไปเราขอรับเชื่อเนี่ยนั่นหมายถึงยศสาวยาวพระกวาลูกขอรับฮะปารมีรีพี่ว่า เจ็ดต้องมีเจ็ดดอกจังเลยปะกวาลูกขอเลยเนาะนั่นหมายถึงพระเจ้าปะกวาขอรู้สูตรสูตรยาเรื่องอารมณ์เพศชาชนในมีเจ็ดดอกจังเลยปะกวาลูกขอเลยนั่นหมายถึงจ้ะเนาะเอ็มดามาส่วนใหญ่พิวาเลยอิตรียาดมายาดาดีริกามาปิยาดาสูเรยี่เช่นนี่เนี่ยพิสูจน์ดอกจังเลยปะกวาลูกขอเลยเนาะที่เราสูตรเลยแล้วเด็กค่ะนั่นหมายถึงจ้ะเนาะ เดียร์มาเรียกูพี่วาวาเนี่ยข้อชาสิบชาบีข้อจาระดอจังเลยปะกวาลูกขอเลยแล้วนั่นหมายเช่านั่นหมายงานนี่เนี่ยจ้ะเนาะพาลูกสิที่พี่ยาสิทาร์เดียร์มาเรียกูอเมริกาต้องพิวนี่เลยปุ๊บพี่ดอจังเลยปะกวาลูกขอเลยแล้วส่งนั่นหมายเช่าจ้ะเนาะผมว่าเสียสองชีวิตเราเนี่ยจะน่าสุด อสูรยาวเพชรช่วยอามีพิจารณาเนี่ยพวกว่าลูกคนนี้ลูกที่เราทราบยังไงมาพวกว่าเย่ได้ไปดีกว่าเพื่อนสุธาราพิบาร์เอ๊ะได้ยังบุเตียเช็คเงินดูรอเซมเรียดบ้านเราเนี่ยเนี่ยโบราณยศสาวยังพวกว่ากงนอริโออายุยืนบีร์ดูโกงเลยยศสาวยาสุราแต่มาบุกมาบูที่เราเยี่ยชินนี่สี่เด็กพวกผิบาร์เป็นเรื่องสุรากูที่สี่นั่นเลยบี ตราเดียพิบวามีญาบุรายคงนอริโกมิมิโรยเย็นเนี่ยนั่นเราเนี่ยยาวจึงสอนเจ้าพิบมิมิโรปวามาเลยเว้ยลีซาเว้ยยี่เช่นนี้ยาสีอ๋อจูซาอาทุนนายยาบาซีกงนรีเป็นดาบวยอ๋อตันดาวามยาสวามเฮียงกว่า ฉันได้จะบาซีตัดวามยาสวาเบียงกว่าฉันได้จะบาซีวิดายจังตรงกับฉันวิญญาณจะบาซีวิดายจังตรงกับฉัน เรียนยาบาลีเป็นสิจามาเป็นสิจามาสิจันนาสิจันนาดูยาสันดาปีบาลีดูยาสันดาปีบาลีเป็นสิจามาเป็นสิจามาสิจันนาดูยาสันดาปีบาลี มโนตรดีตาเวดังปวายันดูตุกันเด็กามิดาปองในดูติงกามาสุบังโบอเมตตาจาหูยามยูปาเวงเวลาเมเนยามยินเสียงบังสงยาเจียงตาเวดังเจเมอดงโนสมยาสวัสดิวาดุยมโนตรดีมีมีพิเศษอิจิเลนดีเยสันจิตันสิงห์ลงดูดอเยไอเนื้อด้วยไหนตุกับเบงอาซาสินทาวระอิมยาจิตาตายาปวยนันชนะตุกัดดีหูดอกุโมตระจาวันดูดีพงลันดาวันตาเสียงยูวโมลุลีจินูเวจงผู้เป็นยังกงในพิเวตุกันเด็กาลีอองลีเดยอเสตินยังปิดดีหูดอเยนันดูดี ปวายันดูกองสวามตุยใจไหลวิญญาณบาซีกงตดี